సాఫ్ట్వేర్ లైఫ్ కోసం సమర్పించకోయ్ డ్రీమ్స్ మొత్తం, లక్షల ప్యాకేజీ కోసం ఎండగట్టకో యవ్వనం మొత్తం, క్రెడిట్ కార్డు మనీ కోసం టెంప్ట్ అయితే పరువు నష్టం, ఫేకు పెడితే జాబు కోసం భయమే బతుకు నిత్యం, పెళ్ళాంతో గడిపే సమయం ఆఫీస్లో చేసా సమరం. మామా, లైఫ్ అంటే ఛాలెంజింగ్ అని, కోట్ల టర్న్ ఓవర్, రోజు రోజుకి కొత్తగా ఉంటుందని ఊహించుకున్నాను మామా. కానీ ఉదయాన్నే ఫార్మల్ డ్రెస్సే వేసే, ఉరతాటు లాంటి టైనే టైట్గా వేసే, టర్మ్స్ అండ్ కండిషన్స్ కి తల ఊపేసే, కంపెనీ ట్యాగ్ నే మెడలో వేసే, మంత్లీ ఇచ్చే శాలరీకి మైండ్ అంతా బానిస చేసి కరోడ్పతి అవ్వాలని ఆశలన్నీ సాఫ్ట్వేర్ జిందగీలో ధూమంతరు అయిపోయే. ఇంటి పక్కన టీ షాప్ ఏం బాసు నెలకి 1,00,000 సంపాదిస్తున్నాడు. ఇక్కడ మనం గుడ్డలు చించుకొని కష్టపడ్డా హైక్ రావాల్సిందే, శాలరీ పెరగాల్సిందే. ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీను. ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీను. లక్ష శాలరీ వస్తే గానీ పెళ్లి చేసుకున్నాను శపథం చేసా బాసు. ఇప్పుడు శాలరీ 1,00,000, పొజిషన్ టీమ్ లీడ్. ఇంకేం బాసు? ముందు సుతే పొట్ట, నెత్తి పైన బట్ట, కంటి సూపు ఫట్ట, పిల్లనివ్వట్లేదు ఎట్ట. ముందు సుతే పొట్ట, నెత్తి పైన బట్ట, కంటి చూపు ఫట్ట, పిల్లనివ్వట్లేదు ఎట్ట. ఈ మధ్య డౌట్ వస్తుంది బాసు, అసలు బ్యాటరీ వర్క్ అవుతుందంటావా, హార్మోన్స్ పనిచేస్తున్నాయంటావా? ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీను. ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీను. ఆల్ బ్యాంక్ క్రెడిట్ కార్డ్స్ ఆల్రెడీ యూజ్ చేశా, ఈఎంఐ లోన్స్ కోసం జీతం మొత్తం ఖర్చు పెట్టా, బ్యాంకులో ఫోన్లే తట్టుకోలేక మొబైల్ నెంబర్ మార్చి వేసా. ఫోన్ రింగ్ అయితే టెన్షన్ బాసు, ఏ బ్యాంకోడు ఏ ఈఎంఐ కోసం లోన్ కోసం ఫోన్ చేస్తున్నాడేమోనని. మీ ముగ్గురిది ఓదారైతే నా దారి గోదారి మామ. ఫేక్ పెట్టా, జాబ్ కొట్టా. అరే ఎక్స్ప్రెషన్ మార్చి కొంచెం కోఆపరేట్ చేయండిరా. ఇంగ్లీష్ రాక క్లయింట్స్ తో పడలేక, మెయిల్ ఫార్మాట్ తెలియక, బోర్డ్ మీటింగ్ తెకమక, రెస్ట్ రూమ్ కే వెళ్ళాక ధైర్యం తెచ్చుకున్నాక, వర్క్ ఇస్తే టెన్షన్ తో పిచ్చోన్నైపోతున్నాగా. ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీన్. ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీన్. కొత్తగా పెళ్ళయింది బాసు, వైఫ్ ఫుల్ కోఆపరేషన్. ఇంకేం బాసు, పక్క మీదికి వెళ్ళిన ప్రాజెక్ట్లే గుర్తుకొచ్చి నిద్ర పట్టదా ఏ మామా, పక్కనున్న కొత్త పిల్ల బయట సింగు తగిలిన ప్రేమ పుట్టదా ఏ రామా, పక్క మీద సుఖం లేక ఆఫీస్ లో సెలవు లేక పనివాడి బతుకాయే రామా, పనికి రాని బతుకాయే మామా. చెప్పుకోకూడదు కానీ బాసు, రోజు ఇంటికి వెళ్ళి వంగలేక మంగళవారం వంటవే. దేవుడా ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీన్. ఏంది మామా ఈ పరేషాను, సాఫ్ట్వేర్ లైఫ్ అంటే పరమ రొటీన్. అరే మామా, సాఫ్ట్వేర్ లైఫ్ గురించి మనం ఎన్ని మాట్లాడుకున్నా ఎంత తిట్టుకున్నా మనకి కూడు గూడు గుడ్డ ఇచ్చేది జాబే మామా. సో లవ్ యువర్ జాబ్ అండ్ లవ్ యువర్ లైఫ్. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.